సుబ్బయ్యమ్మా, ఏంటి డల్గా ఉన్నావేంటమ్మా? ఆఫీస్లో వర్క్ లోడ్ ఎక్కువైందా? ఆ కృష్ణుడు రుక్మిణీదేవిని నిజంగానే అంత ప్రేమిస్తే ఎందుకు తనే ముందు లెటర్ రాయలేదు? ఎందుకు కృష్ణుడు వెళ్ళి అందరినీ కొట్టి రుక్మిణీదేవిని పెళ్లి చేసుకోలేదు? వెళ్ళి ఆ కృష్ణునే అడుగు, చెప్తాడేమో. ఏ కూర్చో కూర్చో కూర్చో. నిన్ను అడిగాను చూడు, నాకు బుద్ధి లేదు. రుక్మిణి మనసులో ఏముందో తెలుసుకోకుండా ఆ కృష్ణుడు వెళ్ళి రుక్మిణి మనుషులందర్నీ కొట్టుంటే రుక్మిణీదేవి వచ్చి నా మనుషుల్ని ఎందుకు కొట్టావో అని అడుగుంటే పాపం కృష్ణ పరమాత్మ, ఆ కృష్ణ పరమాత్మ ఏం చెప్తాడో చెప్పు. కొన్ని విషయాల్లో తొందరపాటు అస్సలు పనికిరాదమ్మా. నువ్వు ఎప్పుడూ కృష్ణుడికి సపోర్ట్ చేస్తావు.